ঘর দেখি লাগাই, দেখিতে ডাকিয়া পাইনি। উস্তাদ, ও উস্তাদ, উস্তাদ। এ রে, সগির নি রে? ওই। তুই আমার কিতা করছ রে? দরকার আছে বা। আচ্ছা, আচ্ছা, উবা, আমি দরজা খুলি দিয়ার, তুই ঘুমো। তে দরজা অখন খুলো। কই রে? ও বা, ও। আয়, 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 আয়। এই কিতা বা, আন্দাজ দেখি। লাইটও নাই রে ভাই, তা কুনু রকম আছি, বুঝরে তো তুই। অবস্থা আইজ ন, কাইল ন, পরু ন। একদিন আমরা তোমার লগে কিছু মাত আছিল বা। আর কোথায় বল? কাহিনী অইছে গিয়া, ইনো খাইলাম মুলা। অখন উস্তাদ, আগর লাখান তো গরুও মারা যায় না, আর অখন আমরা তো এর মধ্যে চলা লাগবো। ইনো ইটায় দুনি লইলা ফালাইয়া। আল্লায় দিলে জান বাঁচিয়া আইছিল। আর নাই, যদি ধরতা পারতা, তে ও হলো হক্কন ডাক্তার অইতাম না মানে, তে অখন কিতা করা যায় বল উস্তাদ, আমরা তো এর মধ্যে খাওয়া লাগবো। কিতা করবা, দেখো কুনুবায় অখন ছোটখাটো কিছু পাওনি, ঘর টরে ওদান তুকাইয়া বার করো, যাতে কুনুবায় দি আত উত মারা যায়, তুরাতুরি না। কবির ভাই কই? তাইন লগে আর পাইছে হইছে। কিতা বা উস্তাদ, কিতা বা আছনি বালা? আমরা হালকা মিটিং করলাম ও নবো। বও বা। অখন কইয়ার বা উস্তাদরে, আগর লাখান তো আমরা খাইতাম, অইতাম পারতাম না, ইনো খাইছি উড়া। ইনো খাইছি উড়া। অখন একমাত্র তো বাঁচা লাগবো, গরু উরুও মারা যায়। কই ও বিষয়ে মাতরাম, কই আগর লাখান তো আর গরু উরু মারা যায় না, ইনো খাইয়া তুরা লইছে, ইনো ডাক্তার অই গেলাম, মানে যদি দৌড় মারতাম না। ইনো আইয়া এক বেটার ইয়ত, ইয়ো করি আনছি, যাই হোক, অখন তো মানুষ ইয়ো অই গেছইন, সচেতন অই গেছইন, অখন আমরা তো এর মধ্যে খাওয়া লাগবো বা, ও বিষয়ে উস্তাদর লগে মাতলাম। ইটা তো বুঝছি, অখন তো আর বড়টা মারতা পারতা না, অখন ঘর টর দেখো কুনুবায়, ওতান সে বেশি অইলে না গিয়া থালা বাসন যাও পাইলায়। চলতে পারবা, খাইতাম তো খাইতে পারবা, 4-5 দিন চলতে পারবা। আর উস্তাদ এক কাম করি, অখন আমি আর ফকির ভাই যাই, জন গিয়া দেখি তো। যাও, গিয়া দেখো না, না, কুনুগুর ঘরো কিতা আছে, কুগুর ঘরো না আছে, কুগু রাইত ঘরো থাকে, কুগু ঘরো থাকে না। দেখি আমরা যাতে ঘরো যিগু থাকে না, ওগুর ঘরো আগাইলে বাসারে কাছে থাকবো। আর মানুষ ঘরো ঘুম অবস্থা শুরু করতে আটটা যদি ধরিলায়, তো বাটে তুমরা ঘর বার করো, তুকাইয়া বার করি আমারে জানাইও বিস্তারিত। তো দেখুন আমরা কিছু করা যায় নি, বুঝছো তুমি? চলো বা, সগির ভাই, আমরা ধান্দাত যাই, আচ্ছা, যাই। আর তো দেখে আমার বিস্তারিত জানাও, আচ্ছা। তোমরা ধান ধুন মারতে হবে। সালাম আলাইকুম। আচ্ছা, তো যাও, তোমরা জানাইও আমারে। খেয়াল রাখি। ডর করে ফোন করতে পারিতাম, যে উড়া খাইছিলাম। যাও, উড়া তো খাইছিলাম, যে ধান্দা, এটা তো উড়া আমার ধান্দা। ওকে। মানুষ উবা যাইরা, বও, বও। নিচে চলো। অনো বা চাবি, আমার ঘরটা খিয়ালে রাখিও। আচ্ছা, আমি খিয়ালে রাখমু। আচ্ছা, তে দেখিও চুরে উরে না নেবে না, আমি যাইরাম গিয়া। আচ্ছা, আমি খিয়ালে রাখমু। আচ্ছা, ওকে। উস্তাদর গেছে গিয়া কইতাম অইলে মনে হয় মাল মারিছি, আও দেখি আই। তে বও, বও, অখন আর অনো গিয়া দেখি, দেখি তা ইয়ে করছে, চলো এক দেখি, দেখি। দেখি, দেখি, হতা আইবো, হতা আইবো। ইয়া আল্লাহ, ই তালা তো তুড়ি মারি ভাঙ্গা যাইবো। খুলবো, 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 চলো, উস্তাদের গেছে গিয়া আই, চলো। দেখিও, মানুষ এটা নি, আমার তো সেটা খাই দিমু, আমার ডর আমার কিছু। ও উস্তাদ। আইও, আইও, খুলা, আইও, ভিতরে আইও। দরজা খুলা নি? ওই খুলা আছে। ওই বা উস্তাদ, বাড়িত আছো নি বা? তোমরা কিতা অবস্থা দিবা? ওরে একটা পাইছি বা, অনো আমরার দক্ষিণ গাঁও অনো পাইছি বাড়ি একটা, বুঝছো নি, মানুষ উনুষ থাকইন না। গ্রামর বাড়ি একটা। ভিতরে আর কি। গ্রামর ভিতরে তারা বাড়িত কেউ থাকইন না, তারা বাইরে গেছইন। অবস্থা ভালা আছে, ইনো খালি সোনা গয়না, টেকা পয়সা পাইবা। আচ্ছা, ইটা তো বুঝছি, অখন সোনা গয়না তো গরিবর ঘরো থাকে, ইটা তো বড় কথা না, বড় কথা অইলো যে ধরা ওরা খাইলে নি বাগতাম পারমু। ব্যবস্থা আছে আমরার কাছে। না, ধরা আমরা যাওয়ার রাস্তা আছে। যাওয়া লাগবো, যদি গাঁওর সীমা যাওয়া অয়, তে তো বেরিয়া তো লিবাম তারে। চুরি করার আগে তো বারইয়া যাওয়ার চিন্তা থাকতো না মাথাত। উস্তাদ, আমরা ই চিন্তা করিয়া রাখছি, আইজ এক কথায় যাইতাম গিয়া, ই ঘরো গিয়া কাম লইতাম। আচ্ছা, যদি ইটা করবার অয়, তে তোমরা যাও, লাই লাই গিয়া অস্ত্র শস্ত্র যেটা আছে, ব্যাগ ব্যাগ আমরার আছে, যাই হোক, তা রেডি করো। আচ্ছা, তে চলো বা। আর তে আর যাইগি উস্তাদ, রাতকু দেখা অইবো নে। রাতকু দেখা অইবো, তোমরা আমি যাইগি। আসসালামু আলাইকুম উস্তাদ। আচ্ছা, আলাইকুম সালাম, যাও। আসসালামু আলাইকুম উস্তাদ। আচ্ছা, আলাইকুম সালাম। খেয়ালে রাখিও, তোমরা আগে ডাইনে বামে দিও। আচ্ছা, ওকে। উস্তাদ, উস্তাদ, সময় অই গেছে নি, আমরা যাইতাম কি না নি, ওবায়দি রাইত প্রায় 2টা অই গেছে। ইগু কই? ইগু আইছে না, আরক খানো গেছে, খানো ঘর দেখার। আমরা যাইগি, ইগুর বার চাইলে আইজকু অইতো নায়। দেখা খালি উস্তাদ, না গেলে অইতো নায়। তুই যা, গিয়া রেডি হ, আমি আইরাম ওরা। আচ্ছা উস্তাদ, তে যারাম। রেডি অইয়া বারো হাতে বাচ্চা লইয়া আমি আইরাম। আমি আইরাম। খানো ঘর, খানো ঘর দেখিয়া গেলায় তোমরা? ও সামনে। না, না, সামনে। উস্তাদ! এই। ও উস্তাদ! এই। উবা, উবা, আমি আইছি। দেখছো রে বো। আও বেটা, ওখানে তো তালা। বহুত বড় তালা বা। বাড়ি তো উবা বাটাই তো। আরে বা। মারো। আরে, ধীরে ধীরে চিল্লাইও না বেটা, চিল্লাইলে তো ধরা খাই যাবে। আমার না, না, তুই আমার, তুই আমার। আমা, আমা। উস্তাদ, দেখো তুমি কেউ জানি আর বুলো। বাবা, বুলো। সগির ভাই, বুলো। এবারে নকল দিয়া অবস্থা তারা হবে। যা আছে সবে অবস্থা তারা, অবস্থা দুইটা করিও না, নিতে পারতা না, এবারে বইয়া। আমি দেখা কিন্তু হারা, কিন্তু হারা, কোনো ভাই আসুনি। উস্তাদ, উস্তাদ, লো, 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 লো। এখানে বে, এই মেল কাকু। এ, আজ বেশি রাইত অই গেছে। এ, দরজা দেখি খুললা বা? দরজা দেখি খুললা। এ, কিতা তো? ওরে, হলো কি গুণ দেখা যায়? হ্যাঁ? উঁচু উঁচু করে বা। রাখো, রাখো, এই যে। এই, মাতছে না, বেটা, আমি যেন কুকুনতে মাতরা বে। লুকিয়ে থাকো, লুকিয়ে থাকো, সিধা থাকো। এই, এই, কি করে? আরে, বেটা, আরে, বস্তা লো। এই, এই, এই। ও মারতাই। এ, কোন করে ফোন করো, কোন করে ফোন করো। জলদি। হ্যালো, হ্যাঁ, তামিম, চুর ধরছি আমরা, চুর ধরছি আমরা, তুমি সকালে আও, জলদি আও। জলদি আও, জলদি আও। আইজা যাইতায় না। কিতা বা উস্তাদ, ফাঁসি গেলাম না কিতা? এই, কি আমরা বাইর করতাম না, এটা চুরের বাচ্চা। বন্ধ কর, বন্ধ কর। বন্ধ। আলা, এ বন্ধ। আমরা আরটা করতাম না রে বা, আমরা আরটা করতাম না রে বা। উস্তাদ মাতো না, আমরা আরটা করতাম না রে বা। বন্ধ। আমরা আরটা করতাম না, আমরা ছাড়ি দেও রে বা। আমরা আরটা করতাম না, আমরা ছাড়ি দেও। লাঠি নাই নি বা? ছাড়ি দেও রে, আমরা আর ইতা করতাম না। আর মারিও না রে বা, আর মারিও না রে বা। মারিও না রে, না, মারিও না রে, আর মারিও না বা, এখন কিতা করতাম? তে আর কিতা করতাম, এখন আমরা গাঁওর মাতব্বর সাবরে ফোন দেও। ফোন দিতাম না? হয়, দেও, ফোন দেও। আচ্ছা, ফোন দিলাম। দেখো, গাঁওত চুর ধরা অইছে। হ্যাঁ, তানি মাতো বা, মাতো বা। রাইত ঘুমো, অখন নি দৌড় কিতা অইছে? লাউড আছে। হ্যালো। সালাম আলাইকুম, সালাম আলাইকুম। ওয়ালাইকুম সালাম। ও মাতব্বর সাব, আমরা গাঁওত তো থাকা যার না চুরর লাগি, এখন চুর তিনজন ধরা অইছে। তুমার বাজার থাকি তারা, আর তুমার শাহিন ভাই আর লগে আরো ইয়ো, আমার ভাতিজা। এখন তারা ধরছে, এখন আমারে ফোন দিছে, এখন ইতারে কিতা করতাম, বান্ধিয়া থইছি, তুমি আও। তে আচ্ছা, আমি বান্ধিয়া তো থইছি, এখন অনো সামনে যাইতাম, কিতা মারতে মারতে ইতা তো অজ্ঞান কইতে গেলে কইছি। আচ্ছা, তে আমরা বান্ধিয়া থইরামু। তা করতায় রে বা, হো, কুনারগাঁও থাকি ফোন আইছে, বুঝছো না কিতা কইছি? কুনারগাঁও থাকি ফোন আইছে, চুর ধরছো, ইনো যাওয়া লাগবো। চুরর দুঃখে তো চুরর যন্ত্রণায় গাঁওত থাকতাম পারে না, দিয়া আছে না, দেখি, দেখি কিতা বিষয়। চুরর যন্ত্রণায়। তা কে গুনবা? দেখো, সাইন। গাঁওর লোকে ফালা দিতা অইবো। ও, ফালা, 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 এবার ফালা না, ফালা তো অইতো না। কানো বাড়াইবে, চুর কানো ধরছো বে? সালাম আলাইকুম। হ্যাঁ, আসসালামু আলাইকুম। ও দোস্ত, ওই যে, ওই যে, ওইটা তিনজন। মারিয়া। তা কেডা রে? অজ্ঞান করি ফালাইছি। ও গাঁও, এই তো ইয়ো, ও তো এগুলো বহুত আলো মারা হইছে বা চুরি। তুমি চিন্তায় নি তারে? ও, আরে চিনতাম তো আমি। ওহো, আমরা গাছ মিলাই বললো যাই। মাল কিতা কিতা নিছে চুরে? ও, আমরা ঘরে তোমার সব দাও বস্তার ভিতরে রাখছি। বস্তা কিতা বলতা তোমরা কতবার বিচার হাজির করলাম, কতবার করলে কইলাম যে তোমরা ভালা অই যাও, তোমরা চুরি জানো না। ভালা অইমু কিলা বা, তোমরা দেখো খালি লকডাউন, লকডাউন, খাইতাম কিলা, কুনু কাম নাই, কাজ নাই, খাইমু কেমনে আমরা? তে তো কত বড় সাহস করছে, আরে মা, কত বড় সাহস করছে, নেরাই নি। হাঞ্জারে চুরি করছে, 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 এবার না, তোমরা রে আইজ, তোমরা রে আইজ। জমরো সাইন। হ্যালো, ও চেয়ারম্যান সাব, ও আমরা এলাকাত চুর তিনগু ধরা অইছে, ইতা তো এলাকারে বিনাশ করিলারা। ও এখন তো ইউনিয়ন বন্ধ, ইতা ইউনিয়নো তো কিতা করতাম তখন? ও তো রাইত তো ইতানি বান্ধিয়া। ও তো আমরা হকলে তোরাও বান্ধিয়া, সকালে ইউনিয়নো নাইলে পাঠাই দিবো। আচ্ছা, আচ্ছা, তো রাখি দিত। ও, চেয়ারম্যানরে তো ফোন করছিলাম। অখন চেয়ারম্যানে করা, অখন রাইত কাল ইউনিয়ন বন্ধ, এক কাম করো, রাইত তুমরা ওলা রাখো বান্ধিয়া, পর দি আমি বিচারো যাওয়া লাগে। বিচার থাকি আইয়া সকালে নাইলে ইউনিয়ন লগে যাইবো নে। তো খিয়াল রাখিও, অগু চুরর সর্দার, ইগু বহুত ডেঞ্জার একজন। না, না, এখন আমরা আছি, যাইতে পারবো না। ইতা চোখ মুজে যাইবো কি? যে মার মারছে, ওই দেখো, অজ্ঞান হয়ে গেছে, আল্লাহ জানে, ইগু আছে নি। আর বেশি মারিও না, বুঝছো নি? বেশি মারিও না, আর রাখিও। আছে না, না। আর সকালে ইউনিয়ন লগে যাওয়া যাইবো। তা যাই কি আমরা? আচ্ছা, আচ্ছা, আচ্ছা। খেয়াল রাখিও, শোনো। আচ্ছা। কিতা করতে, এখন যাইতে কি না কিতা? আর আমরা যাই কি দিন? যাইতাম নি ফালাই। ইতারে যে মার মারছি, ইতা। বাহ, এখন আমি যাই কি দিন, আমার বাড়ির সমস্যা, বাড়ির যাও, আমরা পর দিই তো। এখন তুমরা দুইজন থাকো, আমি যাই কি দিন। আচ্ছা, আচ্ছা, তে যাও, তুমি সকালে আইও বলে। আচ্ছা, তে আমি যাই কি? আচ্ছা, তে যাও। উবা, উবা, দেখি ওটা হজাগ রইছে। ইটা তো অজ্ঞান বেটা, যে মার মারছি। তা অজ্ঞান। এখন এক কাম, পাও তো বেশি। যাই তো রে। পাও তো বেশি, এখন বই। উবা, ওগু ভিতরে হারাই দেনে। আমি তো এই মুখে নিতে লইয়া ইচ্ছা দেয়। এই তো ওরে ভালো হয়। মজা খান লাগা। এই তো। লাগা ওখান। এই যে আমরা না বই দেই, ভাই, যাই। পাও বেশি গেছে, তার মারতে মারতে হাতে দিতে, ভাই, যাই। ইটা তো বাক্কা রাইত অইছে। ওই, বাক্কা রাইত অইছে। রাস্তা ঘুমাইছি না। তুই কিতা করতে? তুই আর কিতা করতাম? দেখি তো না, তাহলে নজর রাখি। আচ্ছা। মশা, মশা হয়। মশা, মশা নেই। আছি, মশা আছি। বাদি যা, মশা থাকিস। আছি, মশা। দেখো, কুনুবা খুলা উলা যায়নি, তারা ঘুমাই গেছইন কি? ও, দেখা। খুলা উলা যায়নি, কুনুবা যায়নি। ছুটছে বস, উস্তাদ, ছুটছে, উস্তাদ। না, না। ও মাই গড, উস্তাদ। উস্তাদ, উস্তাদ মারাইস না, ভাই। জান বাঁচের না। বাবা, শেষ তো, তাহলে ঘুমো, দলে গাড়ি নিবা। ও মাই গড, কিতা ভাই, ও মাই। তুরা ভাইসাইন কুনটার লাগি মরলাম, তুরা কইলা আশেপাশে ঘর নাই, বাড়ি নাই, মানুষ নাই। আর অখন রামদুলাই দিলা। উস্তাদ, আমরা যে টাইমে আছলাম, একটা ফুকও মাছিও আছিল না উস্তাদ, অখন আমরার দুষ নি? আর ইতা মাইলর ফুয়াইন বায়দি গিয়া দেখি কিন্তু অখন আমরার দুষ নি উস্তাদ, তুমি কইলা? না তো তুমরার আশপাশ খেয়াল করতা, তুমরা যে চুর গুসুর, চুর গুসুর আমার আচ্ছা উস্তাদ। চুরি করতে থাকতে গরু চুরি নি। উস্তাদ, গরু না ধরি ধরি। অখন উস্তাদ, যেতা অওয়ার অই গেছে, চলো বাড়ি খান লই, দেখা আটতাম পারতাম না। এ গাঁওত আর নাই, এ গাঁওত আর আমি থাকতাম না। না উস্তাদ, আমি আর ইতাত নাই। ঘুমাইছি গো মাই। কিতা রে, জাগা দে রে। কিতা অইছে? কিতা নু, এ? আল্লাহর ঘুমাইছ, মাথা পড়ি যাবে, মারি ফালাই দিবা বেটা। এ কই গেল বিচা? বিচা বালা। শালা রোজ তো ছুটাই দিছুন রে। আইজ মাথা পড়ি যাবে রে, কিতা তুমার গাঁওরে কিতা কইতাম রে বা, আমরা এখন কিতা উপায়? ফাঁসি গেছি রে। আইজ মাথা পড়ি যাবে মারি যে, আইজ গাঁওরে কিতা জবাব দে, হলে আয়, ভাই গেছে, হলে আয়, হলে আয়। এরপরে আমরা বাঁচিয়া আইতাম পারলাম না নে রে বো, উস্তাদ রে বো। এ দৌড়ানি দিছিল রে বা উস্তাদ। চুরি বিদ্যা বাদ, ও নতুন কুনু ধান্দা বার করো, যাতে খাইতে পারো। না উস্তাদ, আমারে আর ই ধান্দাত পাইতায় না, তুরার লাগি মারিয়া আছিল উস্তাদ, আর পাইতায় না। ওই দেখো আমার অবস্থা। তুমরার উস্তাদ অইয়া আমার ভাঙ্গি গেছে উস্তাদ, তো এটা ওই দেখো। আমার তো কল্লা ফাটাইলিল নে উস্তাদ। কোন চুরি বিদ্যা আইস্তা কি বা? উস্তাদ, আমার কত কাম পারছে দেখুন যে। ও বাবা, উস্তাদ, আমার কত কাম ফাটাইছে। কিতা করবা, এখন চুরিত তো লাগছিলাম, ধরা না আইলে তো মাল মারিছিলাম। ধরা খাইছো তো অতির খারাপ। এক কাম করো, চা পিঠা ফাটা তো খাইলায় খাইলায়। অয়। অনুটি তো নতুন রকম বাড়ি করতে হইতো না, বাড়ি করতে আইগো, আইগো। নাস্তা না, না, যাইতো না। নাস্তা না, লাগবো। এখনই আবার উঠি যার গাইড যে লইছো। উস্তাদ দেখিলাই দিবা, উস্তাদ। না, না, আমার দেখো। ও উস্তাদ, দেখিলাই রে ভাই, গুড কিতা? না, না, অখন বারও করিস না। আগে যাই, তো তুমি যখন জান বাঁচাইতে পারবে, বলে, ঢুকাও, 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 ঢুকাও। ও উস্তাদ, এই। পুরান বালা থাকি আটতে আটতে যাম। পাও বেদনা অই গেছে, চলো অনো গাছর তলা থুড়া জিরাই দন। উস্তাদ, ওই যে কোন বেলা ধরি সাইড ছাড়া আটতে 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 পা বেদনা অই গেছে উস্তাদ, আমি আর আটতাম পারতাম না, অনো জিরাইলে। আর দেখি তো গাট্টিত কিতা। গাছর তলে বও, মেঘ পড়বো। দেখো বা উস্তাদ, কেউ আইরা নি, দেখো চাই বালা করি চাইগা। আমার ডর করে, দেখো। কিতা বে, গুলে লাল তেল হবে না দেখি রে। হ্যাঁ, বালা বালা কাপড়। উস্তাদ, ই শার্ট কার, ইগু তো আমার ইল্লো উস্তাদ। ইয়া, ইগু আমি নিজে নেবে, ইগু জাদুঘর দুঘর না কিতা বে? ইয়া আল্লাহ, বা উস্তাদ, আমার গাত লাগছে। ইয়া আল্লাহ, ইটা কিতা বে, ওখানে যায়। উস্তাদ, অখন উস্তাদ, ও শার্টটা আমি পিন্দিলাই উস্তাদ, ওই যে গেঞ্জি কোন দিন থাকি, ও আর গেঞ্জি নাই উস্তাদ, ওই যে ফাটা লুঙ্গি, ওটা আমার ইল্লো উস্তাদ। আচ্ছা, তো ইয়া আল্লাহ, যে সুন্দর লাগে, সেই লাগে ড্রেস আপনার। অখন অইলো গিয়া ওই যে উস্তাদ। সুরর আর সুন্দর লাগে, আগে দেখ কিতা। ও উস্তাদ, কাহিনী অইলো গিয়া, ইগুর দেখি আর মোমবাতি, আগরবাতি। ওই, ওই, ওই। উস্তাদ, ইগু কুনু ফিরুন না কিতা, উস্তাদ, আমার তো ডর করে। আরে, মোমবাতি, আগরবাতি। দুনিয়ার বন্ধ রে বাবা, আছে নি বাবা। না উস্তাদ, আমার ডর করে, দেখিও। না, না, ওই বন্ধু টুলেটা দেখে বাদে। আচ্ছা, বা, খরচ হয়, দেখো, আর কিতা? টাকা এখন দিবে। ওই, ওই। আমার উন্দি আরো কিতা পাঞ্জাবি না কিতা একটা। ও উস্তাদ, উস্তাদ। ওই উন্দি পাঞ্জাবি একটা আছে রে বাবা, দেখ। ও উস্তাদ, তুমি তো পাঞ্জাবি নি ভাই, গিয়ে শার্ট পাইছে, আমার লুঙ্গি ফাড়া, আমারে আপনার লুঙ্গি আনতে দিলেন না, আমার এনে ধৈর্য তো নিবে না, এবার দেখি যে আর কিতা, শুনছে তো। একবারে ফাড়া লুঙ্গি একটা। ইচ্ছে না, মানে, আমি বানাই দিবি না, আমি লুঙ্গি এরা। না, আপনার লুঙ্গি ওখান দিলেন আমারে, আমার সারা ফাড়া লুঙ্গি। আচ্ছা, নিবে না, ইটা কিতা বা উস্তাদ, ইটা কিতা? ইয়া, লেখা গাইড ফাইড বানাবে, বান্দার নাচ না কিতা তো, দেখি যে ওটা কিতা তো। আগে গাইড দিতে হারা। আর আইয়া উস্তাদ, আমার মনে হয় ইনো খোলা ভালা অইতো না, চলো তোমার বাড়ি। বাড়ি আর ওই চুরির বাদাম হইয়া যে গাছ ভালাই আইলে, বাড়ি আর হইয়া। কোনো না কোনো আনো দেহ, কোনো ভাই কোট টোট বানানি, কোনো আস্তানা আস্তানা মতো। তো চলো ওখান, কোনোখান তুকাই আর ওটা বান্ধো। ও জিরাই যাই রে বাবা। জিরাই যাই, জিরাই যাই। জিরাই যাই, বহুত জায়গা আমি ও মাই গো, না রে উস্তাদ, মাইকে খাইয়া ইতার। ওই দেখো বা উস্তাদ, আমার লুঙ্গি উঙ্গি সারা ফাড়া, বুঝছো নি? আমার ইজ্জত নিবে না, আমার লুঙ্গি নিবে না। আমার লুঙ্গি আনতে আইলা, তুমি পাঞ্জাবি পাইছো, ওটা কত সুন্দর শার্ট পাইছে। নিবে না তো বউ, উস্তাদ। আগে জান বাঁচাইয়া আইছি যে অনকু জিরাবে। অন উস্তাদ, যে সুন্দর শার্ট উস্তাদ, কুনুবায় গেলে ফিনতাম পারমু, গুতা খুলিয়া আলাই দেই দিয়ে পরে নিমুনে। ও না, না, ওগুতা আরো বেগো আর লাল তেনার মাঝে তো। ওগুতা আরো উস্তাদ, খুব সুন্দর লাগছে শার্টটা। আশেপাশে কেউ আর আনি দেখছাইন? দেখো, আশেপাশে দেখছাইন, আশেপাশে দেখ। কিতা বা, তোমরা ইনো কিতা করো? কান তনে আইছো? আইছি রে বা, আমরা বাক্কা দূরই থাকিয়া ও। বিজে দিলে ইনো, কিয়ান তনে আইছো ইনো, কিতা লাগি? না, ওনো পড়ি গেছলাম গাঙ্গো উল্টিয়া। আরো পড়িয়া তা ভিজি গেছে, কাপড় চোপড় তা ওনো হুকারাম বইয়া। ওনো বইয়া হুকারায় নি? ও রে বা, আমরা এ রাস্তা তো দেখছি না, তোমরা আই দিলে গেলে। না, আমরা যাইমু কি? দূরে আছে বাবা। তে বাড়ি দূরে তাহলে এই এলাকায় আইবা নি তোমরা? না, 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 আমরা গাছতলাত পুরা সময় বইছি, আইয়া। গাছতলাত বইছো বালা কথা, ইটা বাদে আইবা নি, ইলাখান তো দেখছি না কুনুদিনও আমরা। না, না, ও তো আমরা যাইমু রে বা। তো যাও, যাও গিয়া। যারাঙ্গি রে বা। যাইরাম গি আমরা। উস্তাদ। এই। উস্তাদ। এই। তোরার লাগি অখন ফাঁসি হারছিলাম, বেটায় কর চিনেন না, অখন কিতা করা কও চাই? বেটায় তো কইবো, একাও তাইছো নি আর কুনুদিন। আর আমরা যে মেলাইয়া তৈছো সোলামোলা, বেটায় তো দেখিও ডরার কইবো, কুসকো টুসকো কইয়া যে মারছে না বাচ্চা, আর ওই যে বিজা তিজা কাপড়। অখন কিতা করা উস্তাদ, একটা ধান্দা বার করো। ধান্দা কিতা দেখি তো না, বুঝতে না, তোমরা ওটা ফিন্দি আমি বদলাই তো না, আর তোমরা লুঙ্গির তলর তার উপরে দি তুলো, আর তুই ফিন্দি লইবে না আমার খান। ওইবো, ওইবো। ওখান দিলাইলে বালাইবো, আমার ফাড়া তো উস্তাদ, ওই তো উস্তাদ, আমার তো লুঙ্গি দিয়ে এখন বললি মনে। ওখান বলিলা, বলিয়া আচ্ছা। উঠনা তার ওটার উপরে দি দেবো। আচ্ছা। ওই। তুলে দিয়া যেমনে জিগানো একটা ধান্দা উন্দা লই দে উস্তাদ, না ধান্দা লইবা না, অনকু বর্তমানে অনো যখন আইছি একটু জিরাও, আশেপাশে কুনু আনো গিয়া রেস্ট মেস্ট করি, কুনু রেস্ট করিয়া আলে উঠিয়া দেও না, আল্লাহ যেটা করে করবো নে। আচ্ছা, উস্তাদ। জান যে বাচ্চা বেটায়, নোয়া সবর ওরা আল্লাহর দরবারও। ওই যে ধরা খাইছলায়। সকালে পুলিশ আইলে তো পুলিশেও ফিটলো নে, ইন্ডিয়ান পুলিশ আছে, ওগিও ফিটলো নে, আশেপাশে আরো মানুষ আসলা, ওটা আইয়া উষ্টাইলা মুটকাইলা মানে, ভাগ্য ভালা যে বাঁচিয়া আইছু। অনো গার কাপড় চোপড় বদলাও, বদলাইয়া নতুন হবে না। মানুষে চুর করি বুঝতা না। হয়। বুঝছো নি? হয়। তে আর একটু জিরাইলাই তো না। হয়, জিরাইলাই। আর কাপড় বদলাইলাও। জিরাইলাই তো কাপড় পাল্টাইলাই। নাইলে এ বেশি মানুষে দেখলে আরো না, এই সমস্যা। দেশে তাইলে সমস্যা লাগে, এটা বদলানি লাগে, না বদলাইলে তো অন না। উস্তাদ, তোমারে তো যে সুন্দর লাগে, পুরা দরবেশ, দরবেশ বাপ। ইগু দরবেশ আছিল না কিতা, দেশ তো আমার না রে, হুগু। আচ্ছা, ও উস্তাদ, অখন যার দিন যেতা লুঙ্গির লউকা আপনার। ও লুঙ্গি দিলে তো বুঝে তো ইসলাম হইব। অখন যার দিন যেতা কাপড় আছে, ফিন্দা আরম্ভ করুক অকলে। মনে হয় গেঞ্জিটা পিন্দিলাম। আর ও যেরাম লাল হওয়ার না, আমি ফেসাই লেগে। সিলাইলাই না বে। ইখান থাকি এমনে ডাইরেক্ট সিলাইলাই কইছে, লঙ্গিও তো নাই ইখান থাকি। তাহলে তোমরা ঘুমাইতে সিলাই রে, আগে দাঁড়াইতে, আমি তো ঘুমাই দিই, আর থাকি না। আচ্ছা, উস্তাদ। আচ্ছা, উস্তাদ। ইয়া আল্লাহ। একটু ঘুমাই ধরবো আমি তোমরা। আর ঘুমাই। ইয়া আল্লাহ, এ বাবা, তুই তাই আইলা রে। বাবা, দরবারো ইস্টারে হাত জ্বালাই বাবা। হায় রে, না তো বাবা রে বাবা, আমার লাগি দোয়া করি। Oh no! Oh no! আমরা কাইল রাইত থাকি খাইরাম না, উস্তাদে এত টেকা দিলা। উস্তাদ, উস্তাদ, ও উস্তাদ, অত টেকা দিও, আমরা কাইল রাইত থাকি খাইছি না। এক দাবড়ে আমিও তো জানি না বে। অবাক কাণ্ড। চাইয়া দেখো বে, অত টেকা আইলো কই থাকি? আয় দেও আগে। আমার ফিরুন লাগে নিবে, দেখো না, এটা ড্রেস দেখি আমার যে লিল্লা বিল্লা দিয়া গেছেন বে। লো, লো, সব লো। একখান হয়ে গেছে ভাই, এ? উস্তাদ, টেকা লো, টেকা লো। ইয়া মালিক, এখন তো আমরা খাই দেবে, এখন তো খাই দেবে। আয় দেও, আমরা দোকানো যাই, এখন ওবা হলে দেও, আগে দোকানো গিয়া তুমি খাই দে, কাইল রাইত থাকি খাই। ওই, ওই। ওবায় দিছো লো, ওবায় দিছো লো। বেটাই লোক ঢুকিয়ে বে। লিল্লা উল্লা টেকা নিবে, আল্লাহ জানে, লিল্লা তো খাই না, চুরি করতাম পারি, লিল্লা তো খাই না বে। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম ভাই। ভালা আছইন নি? আলহামদুলিল্লাহ ভাই, ভালা আছি। আপনে কে ভাই, চিনলাম না তো? আমি আইছি ভাই, আমারে চিনতায় নায়। আমরার এলাকাত একজন বাবা আইছইন, খুব গরম বাবা। এত গরম বাবা নি? এত গরম বাবা, যেটা দিবা, ইটা লাগি যায়। এ কিতা কও বা? ওই। বাবার নাম কিতা বা? বাবার নাম অইলো গিয়া, বাবার দরবার শরীফ অইলে সবে চিনে, বাইরে এলাকার, আমরা তো আইছি অখন অনো। আচ্ছা নি। ওই, অখন আমি তান মজির আর কি, অখন তাইন খুব গরম বাবা। তে ভাই, একটা কথা হুনো। আমার আইজ 3 মাস ধরিয়া, 3 মাস কিতা কই, 1 বছর অই যার, আমি অ্যাপ্লাই করছি রে বা, বিদেশ যাইতাম। বিদেশ যাওয়ার অয় না, বেড়া লাগি যায়। অখন কিতা করা যায়? বাবা কইবো নি কাম? চলো, বাবার গেছে হাইয়েস্ট এক চক্কর গিয়া দেখিলাও, আমরাও বাবার মুদির আর কি, অখন তুমি গিয়া বাবারে চেক করিলাও, খুব গরম বাবা। টুকা বেশি লাগে নি? না, ইতা বাবায় কুনু সময় মাফ অইলেন, তুমি গিয়া একটু ইয়ো করতে চলো রে বা, চলো। চলো। আও। জুতা পিন্দো, ইতা খুব গরম বাবা। আও, আও। তোমারে লইয়া যাওয়ার দরকার। যাও, তোমরা কই যাও? ও, আমরার বাবা আসতে মাত্র। দেখ, ও বাবা নিব আমার। ও বাবা। ও মাই গো। ডরাইও না বা, আমরার বাবা তাই। ওই শিষ্য। অখন বাবা কাহিনী অইছে গিয়া আরিয়া, আমরার অউ যে ভাই একজন আনছি তানরে, তা বিদেশ যাইতে অখন বাবা তান সমস্যা অইলো গিয়া। বিদেশ অর না। পাসপোর্ট দিছইন তুমি, ভিসা অর না তোমার। ইয়া মাবুদ, বাবা তো হকলতা জানো বা। কিতা কইছলাম তোমারে? বাবা সব জানি, বুঝছো নি? অখন তোমার অইবো, তোমার কিছু খরচ লাগবো। ইনশাআল্লাহ তোমার ভিসা অউ মাসর ভিতরে অই যিবো, তুমি বিদেশ যাইবায় গি, লক্ষ লক্ষ টেকা রুজি করবায়, কুনু সমস্যা নাই। এ টেকা আমারে দিতায় না, আমার যে জিনজানগুলা যেগুলা আছে, তারারে রাখি দেওয়া লাগে। তারা তো গাইবো খবর আনিয়া দেয়, যার কারণে তারারও তো একটা খাদ্য আছে। অখন তুমি বেশি না, তুমি আমারে 100 টেকা দিলেও খালি তারা এখন দিতাম নি বা বাবা, না পরে দিলে অইবো? আচ্ছা, তুমি থুড়া পরে আনিয়া দিলাইও, আর আমি তাবিজ রেডি করতাম ইনশাআল্লাহ। তারারে করাম, তারা তাবিজ আনিয়া দিবো আমারে। তুমি যাও, তে তুমি টেকার ব্যবস্থা করি দাও, আমি তাবিজ, ওকে, যাও। আচ্ছা বাবা, যাইরাম। আচ্ছা। তে আর হুনো বা, তে আর তুমি যাও, আর ওটা বালা করি গাঁওত প্রচারণা করিও। আর যে কুনু সমস্যা, আমার বাবাটাইন নিয়া কইও। আচ্ছা, যা বাবা তো দেখলাম বউত কারবারি বা। ওই, ইটা সমস্যা নাই। দেখছো নি বা, কিলা দিলাম। বাবা, অনো নেও বা 100 টেকা, আমি বউত কষ্ট করি আনছি, আমার আশা খান যেন পূরণ অয়, বুঝছো নি? তে আমি যাইরাম গিয়া। তাবিজ লইয়া যাও তোমার, তাবিজ লইয়া যাও। তুমি বও, শান্তি মাথায় বও, তোমার দোয়া উয়া দিয়া দেই। অনো তোমার তাবিজ, তুমি গলাত দিও। আচ্ছা। আর আও, তোমার মাথাত দোয়া দিয়া দেই, ইনশাআল্লাহ তোমার ইটা সমাধান অইবো। হক মাওলা! হক মাওলা! যাইরাম গি। যাও। ওই লো বা, পরীক্ষার দোয়া করতাম, দোয়া করিও। ওই না, তোরা সিধাইয়া দে রে। যাও, তুমি নিশ্চিন্তা যাও, তুমি ওনারা পরীক্ষাত পাস, পরীক্ষা না দিলেও তুমি পাস। যাও, আমার জিন্দি পাস করাই দিমু, যাও গি। তুমি পাস। আর কুনু চিন্তা করবা চাইও। যাও গিয়া পড়ালেখা বাদ দি ঘুমাই রইও। পাস করিলিবা। অখন আমি কিচ্ছু একটা কই, টেকা 100 দাও, আমার পেট ফিট আছে, ও, অখন একটা চিন করলি অনে। বাবা! এই, কে রে? আমি পরীক্ষাত পাস করতাম, আমারে ইয়ে করি দাও। পরীক্ষাত পাস করবা, টেকা টুকা কই, টেকা টুকা দেও। আছে কিবা? দেও তো, টেকা টুকা ছাড়া তো অনকু দোয়া উয়া অয় না। যাই কি বাবা? উবা, উবা, আর একটা ঔষধ অইছে, দেও, আমি ছুটাই দেই। দেবা, দেবা, দে, তোরা দে। ইয়া, মাথা নোয়া, মাথা নোয়া। যাও, তুমি পাস করবা, পাস করবা, যাও। না করলে মনে করো পাস, পাস করিবা, যাও। যাই কি? আয়, যাও, যাও, কি হালে যাই? অখন উস্তাদ, এই তো। আস্তা দিন ধরি অউ অনো পেটের গাড়ি করি, আর টেকাও তো কিছু অইছে, আমরারে দেও, কুনতা খাই দিয়া আস্তা দিনর উপাসি। আস্তা দিনর উপাসে খাইবা আর কি, আর রাইতকু এক লগে, অখন খাইতে আবার রাইতও খাইতায় নি। ওই দেখো, সন্ধ্যা অই যার, তেও তোরা কিছু দিলাও, সন্ধ্যা অই যার, কিছু দেও রে বা, দেও, পেটো লাগছে। ও যাও, ওগুন লইয়া যাও, কুনতা লইয়া গিয়া নিয়া খাও তো গিয়ে। তে চাও বা, ওই নতা কিতা কিতি ওটা খুলি দে। যাও। আবে আবার খুলিয়া যাও, আনে মাঝে মারবা, ওই কুস্তর কইয়া। ওই, ওটা খুলি দে। আর দেবো, আইজ 100 টেকা দি কুনতা অয় না, আরো কিছু দিলেই তাই নি। ওগুন লইয়া যাও, ওগুন লইয়া অইবো, অনকু 100 টেকা বউততা মিলে। আচ্ছা, চলো আবার। ওই নাও। বলে। উস্তাদ, আমরার হিগু গেল কই? হিগুরে পাঠাইছি, দেখি তে গাঁওত কুনু যায়নি, কষ্ট তো বাড়াইছি, কষ্ট না বাড়াইছি, তো ব্যবসা আর বাড়াইছি। আচ্ছা। এ বাবা। এ কিতা বা উস্তাদ? আশেপাশে মানুষজন যারা দে, দুইটা মুরগি টুরগি আনি দিল। না বা উস্তাদ, আইরা না। ও লাগাও, লাগাও, ওটা করো। একটা মিনিট। হক মাওলা ইল্লাল্লাহ। রেডি। হক মাওলা ইল্লাল্লাহ। আরে, কুনু ভাই নাই নি রে, কুনটা দেখ। বাবা, দেখিয়ার না তো কেউ আইরা। আচ্ছা, আরো কিছু সময় অপেক্ষা করো। হক মাওলা। এরা কে দাও? বাবা, না, খান তো আইছুন, আখতা ধরি দিবি। ইয়া আল্লাহ, আমরা তো না আজকে 6 বছর থাকি বা। ইটা আমরারে কেউ দেখে না, আমরা থাকি নিছি। আমরা তো রাইত ছাড়া বই না রে বা। বাবা, ইয়ো, আমার বউ খালি বাপর বাড়ি যায়। অখন ভাত খাইতাম পারি না। ইনশাআল্লাহ, তোমার বউ তোমার বশো আনতায় চাইরায়। জি। কুনু সমস্যা নাই, একটা তাবিজ দেরাম আর তোমার একটা ফু দি দেরাম, ইনশাআল্লাহ তোমার বউ তোমার বশো আইবো। বিস্তারিত তুমি আমারে কাইল জানাইও ইনশাআল্লাহ। ও তাবিজটা রেডি করি দেও চাইন তারে। মোম দিয়া রে দিও, পানি উনি লাগতো না। এবার তো ফু দি দিত না। বাবার ইতা কাম, ইতা ফট্টারি অই যিবো, তুমি নিয়া দেখো। তাবিজ ওটা নেও, ইনশাআল্লাহ তোমার কাম অইবো। আর তাবিজর কিছু দেওয়া লাগবে না, তুমি হল অইলে কাইল দিও আমারে, আর আশেপাশে যারা আছে, তার লগে মাতিও আমার কথা। ইনশাআল্লাহ তুমি যাও, আল্লাহ হাফেজ, তোমার ভালা অইবো, মঙ্গল অইবো। বাবা, কিতা করতা আছো নি বালা? আজকাল দুনিয়ায় আটিয়া আইছি বাবা, আমি তো কেউরে পাইলাম না, কুনু মক্কেল উক্কেল এখন। কিতা করতাম? পাইলে এখন বউ নিরাইছি, এই দেখি তো আশপাশ চাও, ওটা আইনি। আইলে লাগা লাগাইতাই। উস্তাদ, ও দিকে খেয়াল। নিরাইবো আর তাও নিরাইবো। বাবা, তোমার তো বেড়া আছে বাবা। ও, হোসেন, তোমার কিতা সমস্যা? ইনশাআল্লাহ সমাধান অইবো। 5 বছর থাকি বাবা, বিয়া করছি 5 বছর অইছে, আমার কুনু সন্তান নাই। আপনি ব্যবস্থা করি দিতা। ইতা কুনু সমস্যা না বা, ইতা কত বেটিন্তর ঘরো বাচ্চা দিছি আমি। যাও, তুমি তোমার বউ লইয়া আও, যাও। আচ্ছা বাবা, তো বউ দি দাও তো বাবা। সমস্যা তো তোর নায় রে, সমস্যা তো তোর বউর। আচ্ছা। অনকু তোর বউ আনলে ফু টু দিলাম নে, তাবিজ টুবিজ দিলাম নে। আচ্ছা, তুই আনতে পারতে না তোর বউ? না বাবা, বউ। আচ্ছা, তুই ও তাবিজ ওটা নে, ওটা নিয়া তোর বউর কোমরো দিস, আর তোর মাথা নুয়া। না, আর ওটা নিয়া দিস, গোসল করাইয়া দিস, গোসলর বাদে দিস, গোসলর আগে দিবে চাইস, যা। আর গাঁওত সবর লগে মাতিস আমার কথা, তোর কাম অইবো ইনশাআল্লাহ। একিনে সব অয়, একিন করিয়া লইয়া থাকি। যাই বাবা। যাও, যাও। বাবার ইয়ো সবটা কামায়, বুঝিয়া শুনিয়া যাও, আর একটু মানষরে কইও, আমরার বাবা কিন্তু বউত নাম করা জিনিস, আমরা বুঝরাম না। মনো করিও, তুমরা গ্রামর মাঝে এক দোন আইয়া লামছইন। মনো করিও সম্পদ। তো যাই বাবা। আয় যাও, দোয়া আছে, ইনশাআল্লাহ। যাও ভাই, যাই। বাবা, হ্যাঁ? অখন ইতার গেছ থাকি যে তুমি ইয়ো দিয়া, তুমি দেখি এমনে লও, টেকা টুকা কিছু লও। আগে খাওয়াই দেন, বাদে না খাইতা। আর পয়লা খানিত লাগলে গাঁওত বেশি দিন টিকতা পারতা না। পিঠির বাতামর কথা ভুলি লাইছো নি? না উস্তাদ, ইগু বলছি না, ইগুর কথা মনো করলে এখনো ভিতর জ্বলি যায়। খাওয়াই ভাইয়া কিছু গরম করি তো না, আর বাদে না তুমি খানি শুরু করতা। তো কিছু কিছু লইতে আছলায় রে উস্তাদ। না, না, যাও, আরে দুদিন যাও, লওয়া শুরু করুন না, লইমু, আর মুহূর্তেই টানিয়া আনমু। আচ্ছা উস্তাদ। বুঝছো না, তুমরা লড়িও না খালি, খালি আমার লগে লগে জিকির টানো। বুঝছো নি? বুঝছি। জিকির টিকির টানো, বেকে বিকো, ভঙ্গি না ধরলে রুজি করতে পারতায় নায়। আর নাইলে আগরটা যাইতে হইবায়, আর লাঠি গুতা খাইবায়, আর মানষর রশিদি বানবা উনবাও। না উস্তাদ, ই কথা আর মাতছু না উস্তাদ, এখান মনো অইলে এখনো মাটি দিনও বারোই যাইও কি দুইজন দুই ভাই, বুঝছো নি? বারোইয়া গাঁওত কিছু প্রচারণা করিও, বাবা আছইন বলিয়া তো হকলে জানইন না। জানতো তো অইবো। বাবা আছইন বলিয়া না জানলে বাবার ব্যবসা অইবো কেমনে? অয়। বুঝছো নি? তে অয় বাবা, অয়। লইয়া বাড়ি যাইও খাইল যাও। বুঝছো নি? কারণ তাহলে আমি কিছু শুরু করি। কাটবি। ও বাবা। সাবধান। হক মৌলা। বাবা, অখন একটা দিনর মাইর ভাঙ্গাইরা তাইন, অখন ডাকিও না, আর নায় তুমার একটা ক্ষতি অইযিবো, কথা বুঝছো নি? বাবা, দেন শেষ হোক। দেখো রে বাবা। কিতা লাগাইছো বাবা তুমি? কিতা সমস্যা কওছাইন বাবারে? ওলা, ওলা বাবা, আমার সমস্যা বুঝছো নি? রাইত অইলে আমারে এগিয়ে আইয়া ডাকিলা, এরপর গলাত পানি দিলা, বুঝছো নি? মনে বুঝাই করতাম আইছি, আপনার বউত সুনাম হুনছি, বুঝছো নি? আপনারে বউত সুনাম হুনিয়া বউত দূর অইতে আইছি, অখন ওই কিতা করা যায় বাবা? ওর লগে তো বউত বড় জিন লাগছে রে। এ জিনে তো তোরে ছাড়িয়া আইতো নায়। ও বাবা। মানে এক শর্তে যার বউ, তুই যদি কালা এক রঙা একটা গরু চালান দিলাস, ইটা তোরে ছাড়িয়া যাইবা, নাইলে ইটা তোরে জানে না মারিয়া তোরে ছাড়িয়া যাইতো না। অখন তুই কালকে আরঙ্গা একটা গরু লইয়া আইস, আওয়ার পরে চালান দিয়া দিমু, তোর সমাধান অইবো বিষয়। অখন কালা গরু। এর আগে আর কিচ্ছু করার নাই আমার। কালা গরু পাইতাম কই বাবা? অখন কালা গরু পাইতাম কই? আর কিছু পথ ইয়ে নাই নি? আর এক রাস্তা আছে, যদি তুই আমরারে টেকা দিলাস, তে অবশ্য আমরা গরু কিনিয়া তোর চালান দিয়াইলাম, তোর বিষয় সমাধান অই যাইবো, এছাড়া তো আর কিচ্ছু করার নাই। অনেক রাস্তা আছে, তুমি যদি টেকা দিলাও, তে আমরা গরু কিনিয়া চালান দিলাইমু, আর যত সকাল তুমি টেকা দিবায়, অত সকাল তুমার কাম অইবো, অত একদিন হায়াত তুমার বাড়বো। আর যত লেট করবায়, তুমার বিপদ তত ঘনাই আইবো। আর দেখো তুমি কিতা করতায়, ইটা তুমার ইচ্ছা, তুমার খুশি। আমি যতটুকু জানি, অতটুকু তুমারে কইছি। কত দেওয়া লাগবো বাবা? ওইটা তুমার ইচ্ছা, 50,000 টেকা দিতে পারো, 60,000 টেকা দিতে পারো, 1 লাখ টেকা দিতে পারো, 5 লাখ টেকা দিতে পারো, ইটা অইলো তুমার সামর্থ্য। আচ্ছা। 40,000-র কম পারতা না, দেখিও। 40,000-র কম যত বেশি দিবা, অত তুমার লাভ। আচ্ছা বাবা, আমার সকাল দি কাম ইয়ো শেষ অই যায়, বুঝছো নি? আমি 60,000 টেকা দিমু। আর দেখিও বাবা, বহুত কষ্টর টেকা রে। কুনু সমস্যা নাই, তুমি অতি শীঘ্রই যাও, টেকা লইয়া আও, যত সকাল আনিয়া দিবা। সমাধান অয় না রে বাবা, তে অইতো না, আমার বড় কষ্টর টেকা, ইগুন টেকা ইয়ো করছি বহুত কষ্ট। এখানে আল্লাহ মিলে, তুমি যাও, আল্লাহ তো বাবা, আপনার নাম হুনিয়া তো আমি বহুত দূর অইতে আইছি, বুঝছো নি? আপনার সুনাম হুনিয়া। এক কথায় তুমি খালি উস্তাদরে, কিন্তু উস্তাদর উপরে তুমার কোন দিন দিতে অইবো বাবা, কোন দিন দিতে অইবো? এখন দিলে তো আমরা এখনো চালান শুরু করি দিলাম মনে হয়। মৌলা, বাবার গেছে। অখন আমার লগে না। যাও, তুমি লইয়া আও। অখন আমার কাছে না, আমি বাড়িত না। আচ্ছা, যাও, তুমি বাড়িত যাও। আচ্ছা, তে বাবা যাই। সালাম আলাইকুম বাবা। ওকে, ওয়ালাইকুম সালাম। যাও, যাইও। আচ্ছা। হক মৌলা, হক মৌলা। ও বাবা, ওই যে আমারে কইছলা না নি, আমার সমস্যার সমাধান অইবো। অখন তো আমি তো তুমি টেকা আনছো নি? ও বাবা, আনছি, আমি টেকা গিয়া বাড়িত আনছি। তুমি টেকা দেও, তুমি চিন্তা দিয়া থইয়া যাও, আমরা ইটা তুমার সমাধান। আচ্ছা রে বাবা, দেখিও রে, আমার এগু যত সকাল সমাধান অইবো তো ভালা, বুঝছো? মাথা নোয়া, তুমারে দোয়া উয়া দিয়া দেই। যাও। আর যাই বাবা, বুঝছো নি? আর আমার ওইটা সমস্যার সমাধান সকাল অইতো না। কুনু সমস্যা নাই, কুনু সমস্যা নাই, তুমার কষ্ট টেকা তুমি পাইবা, তুমি। তে যাইরাম কি বাবা, বুঝছো নি? আর আমার ওগু আজ দে, ও, আইজ রাইত থাকি তুমার আশা করছি যে সারিয়া যাইবো গিয়া। 2 দিনর ভিতরে কইছইন তো, একটু সমস্যা সমাধান। আজকে রাইত থাকি তুমি আচ্ছা বাবা, তে যাই, বুঝছো নি? যাও, যাও। আইলাম আপনার কাছে আইয়া নাইলে একটা ইয়ো পাইলাম, পরামর্শ পাইলাম, অখন তো আমার মানে নিশ্চিন্তা অই গেলাম। ওই, যাই বাবা। ঠান্ডা গিয়া উস্তাদর উপরে একিন রাখো, আর চিন্তা লাগতো না। আচ্ছা, যাই বাবা। ওই। আইজকু রাইতো বলি যাইবো, উস্তাদর কাছে আইছো। আচ্ছা বাবা। বাবা, মৌলা। যাই বাবা, আসসালামু আলাইকুম বাবা। ওয়ালাইকুম সালাম। চাচা, অনো একজন পীর আইছলা, হুনছিলা নি বা? ও, হুনছি বা। হুনছি। অখন ইয়ো কিতা, আমারে তাইন কইছলা বা, বুঝছো নি? আমারে রাতকে একে জাগরাইলা। অখন তাইন আমারে কইছলা 60,000 টেকা দেওয়ার লাগি। অখন গরু একটা দেওয়ার লাগি। অখন আমারে কইছইন 60,000 টেকা দেওয়ার লাগি আর কি। অখন আমি তো টেকা তানরে দিছি। অখন খুব দেওয়ার পরে আরো দুধে মরে জাগরাইলা বা। ও, তাইন তো খুব বালা পীর বা, আমি হুনছি। বালা পীর। অয়। আরবার যাইতে অইবো তুমি। না, আরবার যাইতাম না, অখন গিয়া আমি কইমু আমার টেকা মিটা দেওয়ার লাগি। আমি তো একবার গেছলাম, ঠিক অইছে, অখন আবার গিয়া কইমু আমি টেকা মিটা দেওয়ার লাগি, বুঝছো? আরবার গেলে ঠিক অইবো রে। না, আরে বা, আবার গিয়া কইতাম, আরবার গেলে ঠিক অইবো, দেখবা। আর গিয়া অইতো না, তে একবার গিয়া কাম অইছে না, আবার যাওয়া লাগবো না, আবার গেলে তো ও, আরবার গেলে ঠিক অইবো, দেখবা। অখন আমি যাইরাম গিয়া আমার টেকা মিটা লইতা, যেগুন নিছলা 60,000 টেকা, টেকা মিটা দেওয়ার লাগি। একবার তো নিয়া তো বাক্কা কতই নিয়া গেছে, অখন নিছলা তো ঠিক অওয়ার লাগি। অখন নিছলা মনে করে এগু লোক আছিল, অখন তো আর দুগুয়ে লাগতেছে না এর উপরে। অখন তো আর বিশ্বাস অই টেকা দেওয়া যায় না, অখন গিয়া আমার টেকা মিটা দেওয়ার লাগি। আমি গিয়া টেকা আনলাম, বুঝছো? আরবার গেলে কাম অইবো, আরবার কিতা বা, কই যাইরায়? না বা, ওই তো গেছলাম রে বা, অনো আরাম তো, অনো চাচা একজনরে পাই গেছলাম, বুঝছো নি? ও। চাচা একজনরে পাইয়া কিছু গপ করলাম, ওই যে ফিরে যে নিছলা, ফায়দা অওয়ার লাগি যে 60,000 টেকা নিছলা। ওই টেকা নিয়া তো দেখা যায় ফায়দা অইতো, তার উপরে বিপদে উপরে আনি পীর, পীরর কথা কইরায় রে বা, ও ইয়ো পীর নি কিতা, লাল পীর? ও লাল পীর। অখন মাতিয়া লাভ নাই, তান গেছে আমিও গেছলাম। ইয়া আমার বিদেশ যাইতাম রে বা, আইজ 3-4 মাস ধরি অর না। এখন তো টেকা উকা খাইয়া আমারও বেটা যে নাস্তে নাবুদ করছে, আমার তো কুনু ফল পাইলাম না। ওলা তো আমারও তাল, 60,000 টেকা নিয়া কইছি, উপরে এক বিপদ পড়ছি। একগে ধাক্কিয়া ধরতো, অখন 60,000 টেকা নিছলা, কইছলা ঠিক অই যাইবো। অখন দেখা যায় আরো দুইগে ধাক্কিয়া ধরে, অখন আমি যাইমুগি বুঝছো নি? বাবার দরবারো গিয়া আমার ইয়ো, বাবারও কইমুগি আমার টেকা দেওয়ার লাগি, মনো করো 60,000 টেকা তো নিছলা। কাম তো আর অইছে না, টেকা ইতা তো গেছে গেছে। তে চলো। অখন যাইতামগি অইবো, গিয়া টেকা অগুন উদ্ধার করা লাগবো। বেটার বন্ডাগিরি ছুটাইলেই মুখ আচ্ছা, তে আর যাও। কিতা বা বাবা? আমরারে ইতা কিতা দিলায়? কিতা দিছি বা, তুমরারে তো তাবিজ কবজ দিছি, তাবিজে কামাইছে না নি? এখন তাবিজ টাবিজ দিয়া এতদিন গেলগি, তাবিজে কিওর কামাইলো? ও বা উস্তাদ, কিছু এরা মনে হয় কিন নাই বা, তাইলে তুমার তাবিজে কামার না, ভিতরে কিন রাখো, ভিতরে কিন রাখো। না দিলে তুমার কাছে নিলাম কেনে, এত টেকা দিলাম কেনে, টেকা দিলাম 25,000। তো দিলাম তো কামর লাগি, অখন কুনু কাম অইলো না, আরো উঠতে আরো দি বেলাইন দিলে, অখন টেকা যে অতটা দিলাম, মানে আমরা তো কাম অইছে না, অখন আমরা টেকা নিতে আমরা নেওয়ার লাগি আইছি। ধৈর্য ধরো, ধৈর্য হারা অইও না, কাম অইতে অইলে ধৈর্য ধরতে অইবো। আর টেকা তো আমি খাইছি না রে বাবা। বও, তুমরা বও, আমি বিস্তারিত তুমরা বইতাম না, বও বা। বুঝার আগে চিল্লাবিল্লা করিও না। চিল্লাবিল্লা করলে তুমরা আরো ভক্ত আছে আমার, ইতা ভক্তরে তো তুমরা জিনাই দিবায়। বুঝছি। বুঝছো, তুমরা ধৈর্য ধরিয়া বও, তুমরার কাম অইবো। আর এই যে করা যে তুমি তুমার টেকা ফিরত, টেকা তো 1 টেকা আমি খাইছি না। তুমি টেকা দেওয়ার পরে তুমার গরুর দামে আমি চালান দিলাইছি, ইতা তো জিনাই নিছইন গি বাটিয়া। আস্তাগফিরুল্লাহ, কিতা কও? অখন তুমরা যুদি আমার কথা বুঝো না, ইটা পরিবর্তে দেওয়া অইবো, জিনে তুমরার উপরে আসর করবো আইয়া। আর যে সময় আসর অইবো, আরো বড় বিপদ তুমরার উপরে আইবো। অখন তো জিনে তো আসর মতো ঠিক আছে, জিন তো আসর করিলাইছে, অনা করতো ইতা দিলাম একগে সাতটায় করি, কালা গরুর দাম কইলা দেও, গরু কালা গরু একটা, তখন আমি কালা গরুর দামে টেকা 60,000 টেকা দিলাম, অখন দেখা যায় এগুর বদলা দুগু আইয়া যে লাগলা। বেটারে দুগিয়ে রাইত অইলে অতা অতা করইন, অতা অতা। জাকরাইলে। এ জাকরাইলে। জাকরাইলে গলাত তো টিপা মারতে না। গলা তো মারি দিন বাটি। বাবা, মনে হয় একিন রাখো বা, মনে হয় একিন রাখো। রাখো, ইটা তুমার মনর কল্পনা। জিনভূত কুনটা না, ইটা তুমার ছাড়িয়া গেছে গি, তুমিও আগর ওটা তুমি সাতারায় তুমার। অখন জিনভূত ইতা বুঝি না আর, অখন আমরা টেকা উনটা দিলাম, আমরা অখন আর আমরা তো সাতার তো, অখন আইলাম আমরা বালা বালা লাগে, অখন আরো উঠতে যে ডিস্টার্ব হয়, অখন আমরা টেকা উনটা আমরা আমি যাইতাম আছলাম বিদেশ, আমারে পুলিশে নিয়া রাখছিল তুলালাই জেলো, বিদেশ গেছি গি বালা ঠিকে, আমার 1 লাখ টেকা নষ্ট, কথা নি বিদেশ গেলাম, তাবিজে আরো আমার আনছিলাম বালার লাগি, আমার অইছে আরো আচ্ছা, তুমরা যাও, অখন বেজাল টেজাল করিও না, আশপাশ মানুষ আনি যাইও না। আর 2 দিন ধৈর্য ধরো, তুমরা ফল পাইবায়। উস্তাদ, এক সিটা মারি দেও। না রে বাবা, অখন না। যাও, দোয়া লইয়া যাও। আচ্ছা, তো তুমরা যাও, আর তুমরা বেজাল টেজাল করিও না, ইটা ইনশাআল্লাহ 2 দিনর ভিতরে তুমরা ফল পাইলিবায়। অখন তুমরা যাও। আচ্ছা, আর আমি যাইরাম। আশেপাশে আমার নাম খারাপ করিও না, নাইলে ইটা রাইত অইলে জিন পাঁচ ছয়টা তুমরা করিও। না রে বাবা, ইটা কিতা আচ্ছা বাবা, যাই, যাই, আমরা যাইগি। আর অখন যা আরতে উঠতে পারতে, আরাম করি আরতে পারতে না, তুমরা আচ্ছা, যাই, তে আমরা যাই, যাই। যাওগি, বাতি বাতি যাওগি, শুধু শুধু যাওগি। উস্তাদ, এই, কিতা রে? টাইম অইছে গিয়া, আর ইয়া, ফাঁসি উসি গেলাম না কিতা বা? কিতা কইতে বে, ইটা তো ইয়া গরম অই গেছইন গিয়া, তাবিজে কাম করে না, হাছা কথা তো তাবিজে তো কুনটা লেখাও নাই। চলো রে বা, গাট্টি গুট্টি আটাইলি, আমার ডর চলো বা, উস্তাদ, বিপদো পড়ি যাই, যাইগি দইন যাই, আটাই উঠাই গাট্টি আটা বেটাইন আর দৌড় দে, ওর তো মান সম্মান আরো যাইবো। অখন উস্তাদ, গাট্টি গুট্টি আটাইলো, আমার ডর করের, আহিনো খাইছি উড়া। আমার অখন ডর করের রে বা উস্তাদ, তুমি গাট্টি গুট্টি আটাইলো, আমরা যাই। গাট্টি বুসকা অখন আটাই দিলা, গাট্টি বুসকা তো আরো দুগে তো আইতা পারইন, বড় ধান মারতাম পারি, অখন যদি ধান কিনলো যদি ডরাইয়া বাগি যাইছে তো বাকি ব্যবসা মাটি অইবো। এক কাম, আমার তো ডর করের রে বা। ইতারে তো 2 দিনর সময় দিছি, অখন 2 দিনর ভিতরে আরো তুরা লুটি লাইছি না, তেনা বাগুনে। অতি লুভে, লুভে পাপ রে বা, পাপে। না, না, পাপ টাপ নাই। না, না, উস্তাদ, আমরা যাইগি, ইনু থাকিয়া অইতো না, অন্য ধান্দা আরবার লইমুনে। না রে বা, উস্তাদ, চলো বাগি যাই রে বা। তুমরা আমার লগে থাকো, তুমরা লড়িও না, তুমরা লড়লে তো আমার সাহস হারি যাইবো বে, আর আমার সাহস হারলে তো ইটা বেশি হতো না। আচ্ছা রে বা, শুনিলে। বাবা, ওই দুগা খেয়া ইটা। লড়িও না, তুমরা দেখি শুনি। দেখি শুনি। হক মৌলা, হক মৌলা। তাবিজে কিচ্ছু কামাইছে না, আমার বউ যেন গেছিল বাপর বাড়ি, আর আয় না। তাবিজে কামাইছে না, তাবিজ রাখো, তুমার লগে রাখো। না, তাবিজ রাখি আমি অখন গরম উঠি। কেনে বা? বউ গেছে, আয় না। না, আয় না। তুমি ঠিক মতো তাবিজ ব্যবহার করছো নি? গোসল করে এরকম রয়েছে। গোসল উসল করিয়া কইছি, এবারে মুতি দেই করো। ইটা উস্তা তাবিজ। আমার যা টেকা ইচ্ছে, আমার টেকাই লও, আমি আর একটা তাবিজ দিয়ে আমি। বাবার উপরে একিন রাখো, বাবা, বাবার উপরে একিন রাখো। তুমি বাবার উপরে থাকি একিন ছাড়ি যায়। তুমি বাবার উপরে একিন রাখো। বাবার উপরে তো একিন করি আইছি, অখন পাক পবিত্র অইয়া। তুমি যে টেকার কথা কইরায় বা, টেকা তো রে বা ফিরত দেওয়ার কুনু ক্ষমতাও আমার নাই। না বাবা, টেকা এখন তুমি যেমনে টেকা দিছো, আমি জিন অকল লইছি আমার বাকিয়া। তারা আইয়াও সাইডে, অনো আছইন 10-12টা, ইটা তুমি দেখরায় না। তারা আইয়াও বাদ টেকা পাইতা আমার, তারা দিতা আমার, তারা গিয়া কাম লাগে। এখন তারার গেছে তো আমার ক্ষমতা নাই টেকা ফিরত আনবার, যদি আনি, তে আমারে তারা উঠাই দিব। না, আমার তো যে হচ্ছে টেকা আমি দান করি আনি আছি। টেকা তো দিতাম পারতাম না রে বা, টেকা তো দেওয়া সম্ভব না। যদি তুমি টেকা ফিরত চাও তো তারা তোমার বাহরে বাহরে আছে। হক মাওলা। আরে চাইরটা লোক ধরি তোমার লগে যাইবা, আর তুমি নষ্ট হয়ে যাবে। টেকার কথা কইও না, তুমি টেকার মাত মাতিও না। তোমার আমি কিতা করতাম? কিতা করবা তুমি, আরো ধৈর্য ধরো। অখন টেকা দিতে অইবো। টেকা দেওয়ার কুনু ক্ষমতা নাই। টেকা দেওয়া আমার পক্ষে সম্ভব না, সম্ভব না। টেকা দিলেই তো অইবো। জিন লাগি যাইবো রে, তোর পিছে জিন লাগি যাইবো রে। তুই ধ্বংস অই যাইবে কি, তোর লাই কুনু কাল মহাকাল আর। এ উবো, আমি যাইরাম, আইরাম আমি আবার। তাহলে ওরা খেতে অই যাইবো। খেতে অই যাইবো, মহা বিপদ, মহা সংকট আইয়া নাজিল অই যাইবো। গাঁওর মানুষ আনলে বিপদ লাগি যাইবো। দূর মহা সংকট। উস্তাদ ইগে ডরতে কাটবো, আমরা কামো লাগি যাইতো। বিপদে পড়ি যাইরাম না। না বা, উস্তাদ ইগে ডরতে কাটবো, উস্তাদ, তুমিও রে ভাই, একবার ডরাই যাও। কমপ্লেন আর বে, তাবিজে তো কুনটাও থাকে না, মানে এমনি কিতা খাওয়ায় না নি ফুটবে। না, ইটা হিটাই ডরতে কাটতে খাই লইতা, সাইও দিবা, সাইও দিবা। হ্যাঁ, আমি তো ইটা খাইলে তো বলতে ভাঙ্গে আসে নি, পকেটে টেকা। আগো তো, তো ঠিক। দেখো জনে যে নবলীলা করিলা টেকাগুন নিয়া। এনে বাতাসে কিতা বা? ইগে ওলা না, ইগে টেকা দিও না উস্তাদ, ইটা তো নিছইন কি তোমার জিন্নাতে লে। অখন তার বিপদ আছে সামনে দিয়া, বুঝেন না তো। এই আয়োগ দোকানে নিয়ে আরে তোমরা মানুষ জিন্নাত তো এটা নিছো বে। অনিতা উনাইও না, নিরাই জিকির ওরা দেও, আর কোনো আইন নিয়ে না, বিপদে ওটা এগিয়ে গিয়ে বুঝে গেছে। রাস্তা গাঁও তো লাহরি লইয়া আইওর দেও ওটা। আমার সাইডে বা, সাইডে বা চাও। আমার তখন ডর করে। ডরাইয়া সরাইস না বাবু, দের আগে আরানি, লড়িস না। গত মাসে কইছিলাম আমরা উস্তাদ যাইতাম কি, ইটা তাই বাদ দিয়া অন্য কোনো ধান্দা ধরতাম। গত মাসে গেলে কি যে 60,000 টেকা পাইলে, এখন খানা পাইলে এনে। বাকি তো নিচে গিয়া হইতি। এখন জানো? মাত্রায় না। জিকির শুরু, জিকির শুরু। এখন মাতিয়া লাভ নাই, ভন্ড তো, ভন্ড তো ভন্ড। এখন কিতা কইতাম, বেটা তো 25,000 টেকা মারিয়া খাইছে। কিতা কইতে? আর কিতা কইতাম রে বা, তো দয়াল বাবায় আমরারে কইলা অই যাইবো, তা কথা কইয়া। বাবার কথা কইয়া, ওই 25,000 টেকা খাইছে বেটা। আমার খাইয়া কোন কইলে জিনে খাইছে? 60,000 টেকা খাইয়া করা জিনে খাইছে, তে অখন আবার মাতলে উঠতে আমার উপরে আরো ইটা কিছু করা লাগবো রে। অখন এত টেকা খাইছে। অখন ইটা কিছু করো। ওই আজ দেখিলেই মনে। কিতা অইছে বা? চলো। কিতা বা? আবার কতজন মিলাও। কিতা করো? চিনলাম না দেখি বা। না, আমরা বনির বাড়ি আইছি বা। ওবা, ওবা, না, ওবা, তোমরা চিনলাম না, আচ্ছা, বাবা, দেখি দেখি। ও, বনির বাড়ি আইছি আমরা, আমি আর এ ফাঁকানিত। ও। আমার ভাতিজার আমি আইছি, ও। বুঝছি। তোমরা কিতা লইয়া মাতরায় এত রাইত? মাতরায় ভাই না, এত রাইত। আমরা তো বাবার বিষয়ে মাতরাম বা, আমরা আর তো অন্য বাবা একজন আছে। ও, আগে তো এনো আইয়া বাবা বাবা ওইটা শুনলাম না, এখন ওইতো মনে হয় এটা। ওই, ওই তো বা, এখন আইয়া তো আমরা টেকা খাইছইন মারিয়া। হ্যাঁ। আমরা লগর এখন আইছইন, বাবা, বাবা। টেকা মারে, বাবা তো টেকা মারে আইছে। অখন তো খাইছইন তো আইছইন, ঠিক আছে, 60,000 খাইয়া ওরা কইলাম একটা জিনে দোষ। 60,000 তোমরা দিলে। অখন আমারও আমার কাছে 30,000 খাইয়া। উফতে আরো পাঁচ গু আনিয়া আমার উপরে দিবা। অখন আমি টেকাও দেই না, কইন আর উফতে আমার উপরে আরো পাঁচ গু আনিয়া নাজিল করবা। অখন কিতা করা যায়? অখন অন্য বিপদ নাজিল অইলো। আমি কই যে আমরা তো অকল আছি না নি? ওই আমরা গাঁওর তে আমরা চাইর পাঁচজন আছি, তে আমরা গিয়া দেখিলাই মনে। বাবা, আগে আমরা যে সুনাম হুনছি বা, আগে মানষে যে সুনাম হুনছইন, বাবা এরা গেছে গেলে ওটা ঠিক অইবো, অন্ত কুনু কিচ্ছু ঠিক অয় না। আমরা আর তোমরা এত জনের ইয়ে, তোমরা আমার বাবা আমার দর্শন করি আইছো না। এ বাবা, আমার ফোন আইছে। এই তো। হ্যালো। ওই, ওই, আমি তো বাবা একজনর চক্করো পড়িয়া আমার 25,000 টেকা শেষ, আমি অনো যাইরাম। আচ্ছা, আচ্ছা। ওই, ওই, তে আইছি আমি 2 মিনিট। আচ্ছা, ওকে। এই দাও, তুমি এখন যারা কি নাই? ওই বা, আমি যাইতাম কি, তে তোমরা সব যাও। আমরারে থইয়া যাইবা কিলান বা, না বা, বাবারে আমি গেলে এখন মাইলিলাম মনে জানে। আমার 25,000 টেকা খাইছে, এখন আমার ফোন আইছে। জরুরি মনে ফোন আইছে। ওই, যাও, আচ্ছা, তুমি যাও। আচ্ছা, যাও। আচ্ছা, আচ্ছা, আমরা বুঝিয়াই দিলাম। উস্তাদ, ওই তো আর টুকু নাই যাবা, বেড়া উড়া লাগি গেল নি? ওটা এইভাবে মাতিস না, লড়িস না। ও, আমরা বাবা, ওই নি বা, তে তো অনরে ডুবি ধরা মনে হয়, এখন কিতা করতাম? চলো, এক কাম করো, উঠো, লাই, লাই। না, না, উবা, উবা, সে কাম হইব। আচ্ছা। ইমেল খাতি দে। ওই নি বা, তে তো আর লগর শিষ্য দেবেন রে। ওই বা, মনে হয় ওটা হনো চিনা চিনা লাগে। শিষ্য দেবেন রে তো চিনা চিনা লাগে। ওই বা, ওই বা, চিনা চিনা লাগে তো বা। এটা তো তোমার আমরা গাঁও গড় চুরি দরিয়া, পিটিয়া, আরে তোমার বান্ধিয়া দেখলাম। ও, তাই নি বা? ও, দীর্ঘ আমার 30,000 টেকা গেছে বা। আমার 60,000 টেকা বা। অত টেকা তোমরা দিলে, তোমরা গাঁও আমরা তো এ বা, আসো, এ, এলাকার তারিখ। এই, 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 এই,